기침 잡는 한방 감기약 대공개. 앞에 항생제 걱정 없이 기침 잡는 한방 감기약이 들어 있습니다. 이렇게 많이 들어 있습니다. 네. 무엇인지 공개를 하도록 하겠습니다. 엄지의 제왕! 제왕! 이거 배숙 아니에요? 배숙? 도라지 배속 이거 뭐예요? 배숙 맞습니다. 우리가 이제 찬바람이 불게 되면 목 건강을 위해서 뭐 도라지 또는 배 또는 합쳐서 뭐 도라지 배숙 네. 많이 드시죠. 네. 이 동의보감에 보게 되면 배 도라지를 즙으로 해서 이제 꾸준히 먹게 되면 기침 감기를 완화하고 또 폐 기관지에 생긴 열독을 빼준다라고 기록되어 있습니다. 그래서 제가 오늘 이 기침 잡는 한방 감기약으로 도라지 배숙을 정말 잘 만들어서 내 몸에 제대로 드시는 법을 알려드리도록 하겠습니다. 네. 뭔가 특별한 비법이 있는 도라지 배숙입니다. 만들어 보도록 할까요? 네, 도라지 배숙 약이 되게 먹는 방법인데요. 이 두 가지 비법만 기억하시면 됩니다. 두 가지 비법. 두 가지. 네. 이제 만들면서 하나씩 알려드릴 텐데요. 우선 주인공인 배가 있으면 배 속을 파서 제가 이렇게 이제 준비를 했고요. 이건 어머님들 잘 아시죠? 배 이렇게 뚜껑을 자른 다음에 네. 가운데를 이렇게 속으로 파서 이렇게 이제 준비를 하시면 되겠습니다. 배를 준비를 했으면 여기에다가 우리가 도라지를 보통 많이 넣잖아요. 네. 여기에서 그 도라지 배숙을 약이 되게 먹게 하는 그 첫 번째 비법이 있습니다. 과연 뭘까요? 그 첫 번째 비법 바로 제가 엄지의 제왕 하면서 오픈하도록 하겠습니다. 네. 엄지의 엄지의 제왕. 제왕. 도라지. 도라지 넣잖아요. 이 도라지가 일반 도라지가 아니고 도라지 중에서 가장 그 영양분과 약효가 뛰어난 육년근 도라지. 왜 5년근, 7년근 말고 꼭 6년근이어야 돼요? 오히려 더 한 10년 이렇게 오래된 게 좋은 거 아니에요? 이제 오래될수록 6년근 이상부터는 도라지가 잘 재배가 안 돼서 가격이 확 올라가기 시작을 하거든요. 그래서 1년근과 6년근은 가격 차이가 크게 나지 않습니다. 그래서 그 가격 차이가 크게 벌어지지 않는 범위 내에서 제일 좋은 도라지를 쓰시는 거죠. 아니 근데 와 이거 6년근 도라지라서 그런지 굉장히 굵지 않아요? 네. 그렇죠. 근데 저는 도라지는 살짝 뭐라 그럴까요? 아린 맛이 있어서 잘 안 먹게 되더라고요. 맞아요. 그 도라지는 특히 이제 아린 맛에 대한 관리를 잘 해야 되는데요. 사실 이 아린 맛이 기침 해소에 또 약효를 발휘하기도 하지만 한편으로는 위산을 자극해서 또 위상 역류로 인한 또 다른 또 만성 기침의 원인이 될 수도 있거든요. 그래서 약효를 잘 쓰면서 아린 맛을 조금 줄일 수 있는 여러 가지 중에서 그 6년근을 또 쓰시는 것이 더 좋을 수가 있는 겁니다. 근데요, 한 뿌리 한 뿌리 다 먹어보면서 살 수도 없고 혹시 사전에 6년을 샀어도 아린 맛이 있다면 아린 맛을 제거하는 방법 같은 거 없을까요? 그렇죠. 뭐 도라지는 뭐 1년근이나 6년근이나 사실 기본적인 아린 맛이 없지는 않습니다. 그래서 천일염을 넣고 끓는 물에 살짝 데치는 방법인데요. 이 천일염의 풍부한 무기질이 아린 맛을 또 중화시켜 줄 뿐만 아니라 이 과정에서 휘발돼서 수용성 성분이기 때문에 아린 맛이 없어지기 때문에 살짝 데치시는 게 좋습니다. 그러면은 건져 볼까요? 네, 그냥 일단은 그 전체적으로 다 건지고요. 아린 맛이 없어졌는지 네. 우리 강수정 아나운서가 한번 그 맛을 보시도록 하겠습니다. 네. 그게 데치면 아린 맛이 없어지는구나. 없어졌을까요? 와 진짜 조금 주시네요. 네, 아껴야 되니까요. 네. 섭섭해. 아린 맛 하나도 없어요. 그렇죠. 잠깐 요만큼 데쳤는데? 그냥 끝맛은 약간 씁쓸한데 그 아린 맛이 없어졌어요. 이렇게 이제 미리 아린 맛을 제거한 6년근 도라지를 제가 절단시켜 놓은 건데요. 이 절편을 넣어 보도록 하겠습니다. 이렇게 해서 배숙 뚜껑이 닫힐 정도로만 이렇게 너무 높게 쌓지 마시고요. 적당히 약간 빈 공간이 있도록 이렇게 해주시면 되시고 네. 여기에다가 이제 조금 더 뭐 맛을 좋아지게 하기 위해서는 뭐 은행을 넣는 분들도 계시고 맛있겠다. 저는 꿀을 꿀 넣는 넣어요. 분들이 계시죠. 네. 그런데 저는 여기에서 도라지 배숙 약으로 먹는 두 번째 비법 여기에서 뭔가 특별한 뭔가를 저는 조금 더 이제 추가하려고 하는데요. 뭔지 궁금하다. 자 여기 두 번째 도메 제가 준비를 했습니다. 한약재 아닐까? 한약재? 자 그러면은 바로 열어볼까요? 엄지의 제왕. 제왕. 호박씨
호박씨야? 호박씨를 저는 배숙에 넣는 거 처음 들어봤는데요. 고소하긴 하겠다. 어머 신기하다. 호박씨는 이제 아연이 풍부한 식품 중에 이제 하나인데요. 이제 아연은 기침을 잦게 하는 그 약효가 있는 대표적인 영양 성분 중에 하나입니다. 그래서 도라지 배숙을 하실 때 같이 넣어서 드시게 되면 이 호박씨 특유의 그 씹는 맛도 있고요. 만성 기침을 해소하는 데 도움이 되시는 겁니다. 호박씨를 여기다 넣어 볼 텐데요. 이렇게 미리 이제 그 도라지는 넣어두었죠. 그리고 남은 빈 공간에 준비한 호박씨를 넣어주시면 되겠습니다. 신기하다, 진짜. 그렇죠. 진짜 의외다. 그리고 이거를 넣으면은 나중에 고소할 것 같아요. 그러니까 그쵸? 맛이. 이 호박씨는 볶은 거는 아니고 그냥 생호박씨. 네, 생호박씨 그대로 쓰셔도 됩니다. 여기에서 이제 포인트를 하나 더 두실 게 그냥 배숙 자체를 통째로 찜겨 놓고 특히 이제 산발 위에 이제 쪄서 바로 쓰시는 게 아니라 네. 이대로 접시를 받친 채로 찜겨 넣으시는 게 더 좋습니다. 왜 그러냐면 이게 이제 안쪽에서 수증기랑 배즙이 만나면서 이 접시에 그 배숙의 중요 영양 성분이 많이 모여 있거든요. 그래서 요거를 접시채 이렇게 놓도록 하겠습니다. 이렇게 해서 뚜껑을 이제 닫아주시고요. 이 상태로 이제 배숙이 익을 때까지 해주시는데요. 밑에 넣어두었던 물이 팔팔 끓는 전부터 해서 한 15분 정도 하시고 그 뒤로 이제 꺼내서 드셔도 되고요. 자, 호박씨를 넣은 도라지 배숙 지금 15분이 지났습니다. 어떻게 변했는지 볼게요. 짠! 짠! 와우. 짜자자잔! 짠! 그리고 옆에 보세요. 접시에. 옆에 국물이 가득해요. 물이 가득해요. 이게 뭐죠? 그렇죠. 이 액체가 바로 도라지 배숙의 진액입니다. 진액. 기침이 저걸 너무 마셔야 심하실 때는 음식을 못 삼키시는 분들이 많이 있거든요. 그런 분들은 이 액체만 따라서 따로 마셔도 됩니다. 이제 물론 더 좋은 예방 차원 또 좋아지게 하는 차원에서는 이 배숙을 통째로 갈아서 드시는 게 더 좋습니다. 통째로 갈아서요? 네. 근데 보기에도 이쁘고 그냥 먹는 게 더 좋을 것 같은데 씹는 느낌도 있으니까 왜 갈아서 먹어야 되죠? 실제로 모든 식물의 영양분은 바깥쪽에 껍질에 주로 많이 있죠. 껍질까지 그래서 먹으니까. 기침과 가래를 줄이고 면역력을 높여서 이 감기를 예방하는 이 강력한 항산화 성분인 플라보노이드와 폴리페놀이 대부분 이 배 껍질에 들어 있습니다. 우리가 이제 배숙을 먹는 이유 중에 하나가 이 배 껍질을 어떤 의미에서 이제 먹기 위해서인데요. 생으로는 껍질을 좀 씻기가 어려울 수도 있죠. 그래서 배 껍질을 조금 더 이 배숙으로 찐 다음에 더 먹기 쉽게 하기 위해서 한 번 더 갈아서 껍질채 먹도록 제가 오늘은 설명을 드리는 겁니다. 좋은 방법이다. 아, 몸에 너무 좋을 것 같아. 자, 이렇게 이제 도라지 배숙이 완성되었습니다. 네. 자, 호박씨를 넣은 도라지 배숙입니다. 자, 어떤 맛일지 궁금한데요. 다 같이 한번 맛을 볼까요? 네. 막 느낌상으로는 마두 갈려 있는 것 같은 느낌이고 뭔가 하얀 그렇죠. 거. 걸쭉해서. 어머. 진짜 맛있다. 진짜 맛있어요. 이거. 이거 도라지 얘기 안 하면 모를 것 같아요. 껍질을 그냥 먹으라고 하면은 진짜 싫은데 이러니까 너무 안 보이니까. 예. 이 도라지 배숙을 약으로 먹는 비결 아직 하나 더 남아 있는데요. 바로 기간입니다. 이렇게 만든 도라지 배숙은 3개월 정도를 꾸준히 하루에 한 번 정도를 드시는 것이 중요한데요. 이제 만성 기침의 원인이 되는 주로 인후두 부위와 이 호흡기에 있는 염증이 충분히 없어지고 조직이 다시 재생되기까지 기본적으로 3개월까지도 걸리기 때문입니다. 그래서 하루 이틀 또는 3, 4일, 5, 6일 정도 드시고 효과 없네 이렇게 포기하지 마시고 그냥 안전한 식품이니까 하루에 한 번 정도를 꾸준하게 3개월까지 드시면 많이 만성 기침을 비롯한 이 호흡기 증상을 완화시키는 데 충분히 도움이 될 수 있습니다. 많은 분들이 얘기하셨죠. 숨통을 막는 기침, 그리고 감기가 걱정인 분들이 이 호박씨 도라지 배숙을 좀 약이 되게 제대로 만들어서 좀 3개월간 쭉 드시면 좋을 것 같습니다. 네.